ถ้าเฮาเฮ็ดงาน ถ้าเฮาพยายามทำดีบางสิ่งบางอย่าง แล้วผู้คนเขาบ่เห็นคุณค่า บ่เห็นความสำคัญ มันก็บ่จำเป็นที่เฮาต้องย่างหนี บ่ได้หมายความว่าเฮาก็บ่ต้องเฮ็ดงานนั้น บ่ต้องเฮ็ดสิ่งนั้น เพราะว่าสิ่งที่เฮาเฮ็ด คุณค่าที่เฮาเฮ็ด มันสร้างคุณค่า มันสร้างคุณค่าที่เฮาเป็นคนเฮ็ด บ่ได้สร้างคุณค่าที่ว่าคนอื่นเขาสิเห็นคุณค่าที่เฮาเฮ็ดบ่ คนอื่นเขาสิเห็นคุณค่าหรือบ่เห็นคุณค่า มันบ่ได้สำคัญหยังดอก เคยได้ยินคำว่าปิดทองหลังพระบ่ เขาปิดทองหลังพระน่ะ คนบ่เห็นมันบ่ได้สำคัญดอก แต่คุณค่ามันเกิดขึ้นจากการที่เขาสร้างคุณค่าแล้ว เขาเฮ็ดให้องค์พระปฏิมามีคุณค่าขึ้นมาแล้ว บ่จำเป็นต้องคนเห็นก็ได้ คุณค่ามันอยู่ที่ใจเฮา คุณค่ามันอยู่ที่โตเฮา เฮ็ดต่อไป ทำดีต่อไป บ่จำเป็นต้องให้ผู้ใดมาเห็นก็ได้ เพราะความสุขใจมันอยู่ที่ใจของเฮา มันอยู่ที่โตของเฮา บ่ได้อยู่ที่คนอื่น ผู้อื่นเขาก็แค่เห็น เขาก็แค่รับรู้ แต่ใจเฮานี่มีความสุข ส่ำนั้นพอครับ